มีหลายคนที่เที่ยวทำบุญหม่องหั้นหม่องนี้ สร้างพระอยู่หั้น ได้ถวายทานมหาศาลอยู่ตามสถานที่ต่างๆ เยอะแยะมากมาย แต่ว่าบ่ฮู้จักบุญ เข้าบ่ถึงพระธรรมแท้ เข้าบ่ถึงคำว่าพุทธศาสนาแท้ๆ สร้างพระก็เป็นของดีอยู่อย่างหนึ่ง ก็เป็นของดี ก็ดีมากนั่นแหละ สร้างหนังสือ ถวายหลอดไฟ ถวายเทียน ถวายกฐินหรือผ้าป่าหยังก็แล้วแต่ ก็ดีทั้งหมดนั่นแหละ แต่ว่าบ่เข้าถึงบุญ บ่เข้าถึงความสงบ บ่เข้าถึงแก่นแท้ของศาสนา เพราะว่าทุกคนเที่ยวไปแสวงหาบุญจั่งซั้นจั่งซี้นั่นน่ะ ส่วนมากก็คือไปหาขอความร่ำรวย ขอบุญขอบารมี หยังต่างๆ ก็บ่ฮู้ โดยบ่ฮู้ตัวเองได้ว่าบุญแท้ๆ นั่นน่ะ ก็คือความสงบเย็นใจในเจ้าของเอง ความบ่กังวล ความบ่เร่าร้อน ความบ่ปรารถนา ความบ่ขอเด้ ถ้าไปทำทานแลกของ ทำทานเพิ่มทุกข์จั่งซี้ อันนี้มัน แต่ว่าใส่คำว่าบุญ ใส่คำว่าบุญ ว่าไปเฮ็ดบุญอยู่หั้นมา ไปเฮ็ดบุญอยู่นี่มา แต่ว่าความจริงแล้วนั่น หลายๆ คนไปขอนั่นมา ไปขอนี่มาจากสถานที่นั้นๆ ขอจากพระพุทธรูปมั่ง ขอจากสิ่งศักดิ์สิทธิ์มั่ง ทีนี้ให้สำรวจตัวเอง สร้างพระก็สร้างมามากแล้ว สร้างศาลาก็สร้างมาหลายๆ หม่อง บ่ว่าสิเป็นกฐินผ้าป่า แต่ว่าเจ้าของคือยังทุกข์อยู่นี่แหม แล้วก็ไปหวังฝากชีวิต ฝากความหวัง ฝากความหวังกับผู้อื่นไว้ ว่าหลวงพ่อองค์นั้น หลวงปู่หลวงตาองค์นั้น สิพาขึ้นสวรรค์ อันนี้แหละคือความเข้าใจผิด แต่ละคนแต่ละคนจึงบอกว่าบ่เข้าถึงแก่นศาสนาได้เลย ยิ่งกว่านั้นเข้าไปอีก ยังไปถือฤกษ์งามยามดี ผีสางนางไม้ เทวดาอินทร์พรหม พญานาค พญาครุฑ ของอิหยังต่างๆ ที่เข้าใจว่าเขาสิดลบันดาลอันนั้นนี่ให้เจ้าของได้ อันนี้ลึกเข้าไปหนักกว่าเก่าอีก ยังไปถือฤกษ์งามยามดี ยังไปมีการบวงสรวงความนั่นความนี้อีกอยู่ แล้วก็เข้าไปขอพึ่งพาบารมี พ่อได้ให้เพิ่นพาขึ้นสวรรค์จั่งซั้นจั่งซี้ ให้เพิ่นพาไปพรหมโลก ให้เพิ่นพาไปนิพพานจั่งซี้ มันบ่มีผู้ใดเฮ็ดให้ผู้ใดได้เด้ เบิ่งแก่นแท้ศาสนาแหน่ ตนแลเป็นที่พึ่งของตน สัตว์โลก